2023년 한 해 동안 우리나라에서 가장 인기가 많은 품종은 어떤 종일까요? 바로 알아보겠습니다. 7위 비숑 프리제. 사교성이 좋고 적응력이 좋은 애견 카페 정남대장. 6위 시추. 다정하고 애교가 많은 중국 왕실의 강아지. 5위 진돗개. 주인을 향한 강한 충성심. 시골의 보안 담당. 4위 포메라니안. 독일 출신의 강아지. 썰매 끌던 강아지였음. 3위 믹스견. 말티즈와 푸들의 말티푸. 포메라니안과 스피츠의 폼피츠. 2위 푸들. 사냥에 사용되었던 견종. 학습 능력이 뛰어나. 1위 몰티즈. 참지 않음. 성격이 까다롭고 질투가 많음. 사람과 친밀하게 잘 지냄.